ދަރިފު ބެލު ގޮއްވައު އަމޯ ނިކުޅާންނާ. ބެލު ގޮއްވައު. ހަތަމް ދާތެ ކިޔާއޭ ބުނައުގެ ކުޅޭ އެއްޗެތި ގަންނާގެ. ހިނގަ ވާޑިޔާ. އަމޯ ހިނަން ބެދިތޯ ޗިނައިކާރ. ހަމީނާ! ދަރިގުވެ ގާތްމި. ހަމީނާ! ނެތުކާންނާ. ހަމީނާ! އާޔަން ތިބަ ކުޅޭ އެއްޗެތި ގަންނާގެ. އާނ އަމޯ ހިނަން ބަދި ބަޔު ހެވު ވަތަމަ އެކޮ އާޔާ. އަނދަރި. އަމޯ ހިނަން ބަދި. ދެން ހިނަން ބަދި ބަޔު އިއްތަން ދެ. އިއްތަން ބަޔު. ދަޔާ އާނާން ހުޔެ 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 ހުޔެ. ހިނަން ބަދި ދެން ދެ. މަރަބަ ވަރަށް ދުވަހަކުން އައުދެވުނީ. ދެ މީ ދަރި ލާން އާއިމި. ވަރަށް ދުވަހަށް ބެޖުނާ ނާސް. ވަރަށް ދުވަހަކުން މަރަބަ އައުދެވުނީ މީ. އެހެންވެ ދެން މިތާ ވަރަށް ހަންޑި ހަންޑި އުޅޭ އޯނަ. ވަރަށް ބިރުބޮޑުނަ މި ޒަމާނު. ހަންޑި މޮބައި ބަލާ ކުދިން ހިފާޓަން އުޅޭ ހަންޑި ހަންޑި ވަރަށް ގިނަޔޯ. އެހެންވެގެން ތެ ދަރި ލާން އާއިމި އެކަންޏަ ފޮނުވޭލަ. ހިފާޓެފާ އޮންނަ ހަންޑި. އެހެންވެގެން ވެ. މި ގޯތި ކިޒިކީގެ ބޮއި ހަންޑި. މި ގޯތި ކިޒިކީއަށް އަރައިގެން މިއުޅެނީ ސަމީނާ. އެހެންވެ ހިނަން ވަދިއްޔެ ބިޔުން. މަގޭގާ ބުނި ހުރެލަން އާނާރޯ ކިޒިކިން ހަންޑި ދާކަށް ނެތު ހަންޑިއެއް ނޫ. ހަންޑިގެ ބަފޯ. ހަންޑިގެ ބަފޯ ދަރިން ހޯދަން އާގެން ބޮއި ކިޒިކީގެ. ނުދަވަ ދަރިފު ހަންޑި ގާތަ. އަޅި އަޅި ދަނީ ތިބަ އެރުމަ. ނުގޮސް ނުގޮސް. މި އެކަ ދަރި ދިޔައްޔެ. ހަންޑި ގާތަ ދިޔައީ އޮޔޯ. އައްލޯ، ހަންޑި ހުރެގެން އައްލޯ ހުއްމަ. ކޭ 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 ކިޔަނީ ދިޔަ؟ އާ؟ ތިޔަ ހުރެ ދަރިން ގިނަ. ތިޔަ ކާލެ އެއްދަރި ދިނީ އަވައިތާ؟ ވަގޭ ގޯތި ގޭރި މުނިން ހަންޑި. މަމީރެ ހަންޑި އެއްނު. މަމީރެ އޭރެންގެ ބަފޯ. އިނގިޖާ. އޭރެނަ ބަޑު ހާވެގެ މާއިން ދަރި ބަލަ. މޮޔަ ދަރި ދޭނެޔާ. މުނަ. ތިވާ ރިދްވާކޮ ދަރިން ދެއްތޭ މަރާ. ނުދެވުނާ މޮބައިލް ބަލާ ދަރިން ފުރާ ހުންނާނެ. ނެޔާ. ނެތާ ބުނާ. ހާލޭ. ބަލަ ވިއްލޭލަ މުންޑާއި ދަރިން ނުކައު. އާނުގެ ދަރިވަ ފެއުރިސް ކޭލި. ފެއުރިސް ކޭލި ގޮތަށް ނުލިބޭ. ދެން މިދަރި ނުގެންދާލުވެގެ އަމޯ ހިނަން ވަތްނަޔާފޯ އެހެންވެގެން ދޭ. އެއީ ނުގެންދަ މީވަ ދަނީ އުނާ ތިބާ ގާތަ މުނިން. އެކަމު އަޅައި ނުލައު. އެއީ ދެން ފޯނެއް ނުބަލާނެ ތޯޗޭ. ނުގޮސް ނުގޮސް ބަޔޯ މިކޮޅާ މިކޮޅަ ބަޔޯ ބަލަ ހިފާޓެފާނެ. އޮޔ ދަރި ނަގާ އެއޮޖި. މަގޭ ދަރި ހަންޑިއަށް ދޭންދާ. މިދަރި އެއްވަން. ވަގު ދަރަށް ނަގައިން ދާން. ވަތާކަށް ނެތް. އަވަ އަވަ ނުގޮ އަވަރެ. ހަންޑިގެ ދަރި ވެއްޓެނީ. އެނެޔާ. ހަންޑިގެ ދަރި ވެއްޓެނީ އަޑު ނުލާ ހުރޭ. މަގޭ ދަރިންނަށް ދޭންދާނެ. މިގޯތި މިދަރި ނުދީ ގެންދާނެ މިދަރި. މުރައްބަ ގެންދާނެ. ދަރިއެއް ގެނައި ނޫނީއޭ. ދަރިއެއް ގެނައި. ކޭ ނުދޭން ވަރަ. އެއްދުވަހަކު އެއްދަރިއެއް ނުދޭނާ. ނިކާ ދަރިދަރިން ކޮޑަށް ޖަހަން ދާންވާ. މަގޭ ދަރި ފޮނުވާން މިޔާ ދެން ހުރި ބަލަ ހުރެ ބަލައިގެ. ބަލަ އަލީ ވިއްލޭލު ދަރި. ވިއްލޭލު ސަމީނަ ހިނގަނީ އަލީ. ހަމީނަ ދެ ހިނގައިގެން އުޅެން ތިބާ. ބަލަ ވިއްލޭލު ހަންޑި. އަމިނަ އޮބޮއި ފޮތެއް އޮބޮއި ލިސްޓެއް. ދީފާނު ތިބާ ދަރިދަރި އުނދެ ބޭނުމީ. އެއްބައި ވަރަށް ގިނަ ދަރިން ރޭގަނޑަށް ނުނިދޭ ފޯނު ބަލާ ދަރިންނޭ، ނުލިޔާ ދަރިންނޭ، ނުކިޔަވާ ދަރިންނޭ ހުރޭ އެބަހަރީ. އެތަނުން ގެނެސް ދީފާނު ލިސްޓު އެބަހަރީ. ނުކިޔަވޭ ކުޑަކުދިން. މާ ހަންޑިއަށް ވަނީއޭ ނުކިޔަވޭ. ހަންޑިއަށް ވާ މީއޭ މާމީ ދެނޯ. މޮބައިލް ބަލައިހާ ދަރިން ކާނެ. ދައްޔެތިން ނައްޓާ ޖަހާނެ. ޖާންގޭ އުނދެވަރާ. ދަރިން ހަފަން ބޭނުންވޭ. އެ ޖަހާން. މިދަރި ނުބަސާން. އާނަނީ މުނިން. އާނަނީ ދެނޯ. ވީޑިއޯ ހަދާ އިރާ. އާނަނީ. މިދަރި އާނަނީ. އައްޔޯ. ހަންޑި ބޯ ނައްޓާލި މިދަރި. ދެނިޖާ. ކާ ލަދުނެ ދަރި ބޯ. ބޮޑު ހަންޑިއަށް ގޮވަން މިދަނީ. ބޮޑު ހަންޑިއަށް ގޮވަން މިދަނީ. ކީކަންތި؟ ހަންޑިގެ ބޯ ނައްޓާލި ކީކަންތި؟ ހާ؟ ދަރި ނުބަސާން ބޮޑު ހަންޑިއަށް ގޮވަން އެދި. ދަރި އަމޯޔޯ އަމަ ގޮވާ. ސަމީނާ އަވާ ނިކުމެ ބޮޑު ހަންޑިއަށް ގޮވަން ގޮސް ތިބާ ދަރި ދެން ނުބަސާނެ. ހަންޑިގެ ބޯ ނައްޓާލި ހަންޑިގެ ބަފޯގެ. ހަންޑިގެ ބަފޯގެ ބޯ ނައްޓާލި މިދަރި. ކާކު ބަލައިގެން. ނަން ހުއްޓެ ހަންޑިގެ ބޯ ނައްޓާލިޔޯ. ހަންޑިގެ ބަފޯ އޮތްތި. ދެން ދަރި ބޮޑު ހަންޑިއަށް ގޮވަން އެދި ދެން ކޭކުރާ މިތެޔާ. އަމޯޔަ ދެން ދަރި އެބަ ލިބޭނާ. ދެން ލިބޭނާ. ތިޔަ އެހެން އޮންނެ ކޭކަންތޭ. މޮޔަތޭ. ދެން މޮބައިލް ބަލާ ދަރިން ހުރިތާކުން ގެންނަ ބަބާ ލިސްޓު ލިޔައު. ލިސްޓު ލިޔައު އާނަ ތަނާ މަގޭ ދަރިން ގެ ގެންދާން. ދެން ތިޔަރެ ލިސްޓެއް ލިޔެލޯ. ވަރަށް ގިނަ ދަރިދަރިން އެބާންގެ. ބަހެއް ނާހައި ނުކިޔަވައި ބައި ނުކާ ދަރިން ވަރަށް ގިނަ. ބައި ނުކާ ދަރިން ދެވު މިދަރި ބަޗާ ދެވު ބޮޑު ހަންޑި އާސީ މިދަރި އަދު ނުބަޗާނެ. މަގޭ ބަފޯ އާއިރު ކޮންދަރިއެއްތޭ ބައްގަ ނައްޓާލީ؟ ތިވާރެ ނެޓްވޯކް ދަރިންނެ ނުދެނާ އޭމެ މުޅި މިގޯތި އަހަރާނު މަ މިގޯތި ގެންދާ ދެނާ. ތިޔާ ނުދެނާ ދަރިންނެ. މުންޑާ ރުޅި އަރުވިޔޯ. ރުޅި އަރުވަނީ ތިޔާރެ. ފޯނު ބަލާ ދަރިންނާ. ފޯނު ބަލަނީ އޭ. ބަލާ ވިޔާރުވާ. ބަލާ. ކޮބާތޭ ދަރި؟ މިދަރިއެއް ނޫ، މިދަރިއެއް ނޭނގިގެ، ނޯ. މިދަރިއެއް ނޭނގިގެންގެ، ނޯ. މީ ދެން ފޯނެއް ނުބަލާ އަބަދަށް އިސްކޯލަށް ދާނީ. ހަންޑި މިދަރި، ނުދަމެ އަލީ، ނުދަމެ ހަންޑި، އަލަ ނުދަމެ، އަލާ. މިދަރި ނައްޓާލި، މިދަރި ނައްޓާލި. ވަގޭ ބަބޫގެ އެއްޗެއް ނައްޓާލައި ކޮޑަށްލާ ގޮތާނެ. ނުބަލާނެ. އައްމާ ގޮއްޔެ ނުބަސާނެ. ތިމާގަމު ބަސާޖަކަށް ނާރާ. އަންޑިއަވަރު ގަޑެއް ނުވާނެ ގޭ. އަންޑިއަވަރު ގަޑެއް ނުވާނެ. ފޯނު ބަލާނަ. ފޯނު ބަލާނަ. އައްމާ ގޮއްޔެ އައްމެ ނުލިބޭނެ. އައްމެ ނުލިބޭނެ ތިމާގަ. އިނގޭނަނީ ގޮވާގެ. ގޮވާގެ އިނގޭނަނީ. އަންދަރި ނުގެންދަވ އަންދަރި ނޫ. ދެން ނޫޅޭނެ. އަންދަރި ނާނު ލިސްޓެއް ދޭނު. އެކަނި ބައި ދެވުގަ އެޔާ. އެކަ ހުރިހާ ދަރިދަރިންގެ ނަންނަން. އެބަހަރި ނަވަރަ ގިނަ ދަރިދަރި. ސެހެސިލްމެން ކޭލި އަމަވިތަ އާނު ދަރި ނުކޭލަ. އޭރު ވީޑިއޯ ކޯލް ވަ ގޮއި އާނަ. އޭރު ކޭލަ ތިޔާރު އާނު ދަރި ނުކޭލަ ވޭ. އަންދަރި ވަރަށް ބިރު ގަނެއްޖެ. ތިޔާރު ވަރަށް ނުބޭ ހުންނާނެ. އަންޓި ޕްލީޒް. އަންޓި ޕްލީޒް. ބަލަވާ އަންދަރި ރޯ ވަރު. އަންދަރި އެކަ ހިތްދަތި ވާނީ. މޯތި ފޮތް. މި ފޮތުގަ ހުރި ދަރިން ހަންޑި ކޭލަވ. އެއް ދުވަހަކު ބަހެއް ނާހައި. ތިބަ ދަރި މީ ދަރި ނުގެންދާލަވ. އައު މި އުރައްޕަ މިފަހަރު ދޭނު. މިފަހަރު ނުދީއެ ނުހުންނާނު. މި ފޮތުގަ ހުރި ދަރިންނޭ. އަދި އައުމެ މިއުޅެނީ ރަށަށް ދާ. ރަށަށް ގޮސް ރަށުން ހުރިހާ ދަރިން އަލުވާ ގާނާން. ކަނޑިފާޓި މަގުން ފަރާގެން ބަންޑާރަ ކޮޅޭ ޖެހެންދެން ހުރިހާ ގޯޗަކަށް ދާނު. ބޯ ދޭން. ބާޑަ މަގުން، އައުމަގު މަގުން، ބޮޑަތިރި މަގުން، ރަންމެދު މަގުން، ސޭޑިވަޅު މަގުން، ހުރިހާ އަވަރަކުން ފުންހިލޯލުންނޭ، ކުދެހިންނޭ، ފަޅިސޭރިންނޭ، ކެނޑިފާޓިންނޭ، އަޅުވޭފި ދޭނު ދަރިން. މި ފޮތުން ނަގާލޯ. ލިސްޓުގަ ހުރި ދަރިން ދިން ކޭލިއެ ސެއްވާ. ނަން ކިޔަންނާ. ނަން ކިޔަންނާ. އިފްރާލް އިސްމާއިލް. އެއްކަލަ ސަކަރޭ ތެލޭ ދަރި، މުންލަވާ ކުޅޭ ދަރި. ސަދުރާ ފާތިމާ ވާހަކަ ކީއްވެ؟ އަދި ސަދުރާ ފާތިމާ ކޭލާންތޯ ބުނި ދަރި އުތޭ. އެ ދަރި ވަރަށް ފެނޭ، ނުފެނޭތޭ؟ އިފްރާލް އިސްމާއިލް. އެ ދަރި މާ ނުދޫކުރާނެ. ދާނެ މާ ހޯދަން ދާނެ ރަށަށް ފައި އަދި ކޮއްޗި ގޮތި ކޮއްޗިން ފައިވާ. އިނގިއްޖާ. ދާނެ މާ. އަވަ ދުރައި. އަނެއްކާ ނަގާ ކޭލާނެ އިނގިއްޖާ. މިތަނަށް ގާތްވާ އާނަން ތިޔަ އަނެއްކާ. މިތަނަށް އާނަން ތިޔަ. އިފްރާލް އިސްމާއިލް ކިޔާ ދަރި އޮވޭ. ވަރަށް މަޖާވާނެ. އަލްވިން އޮވޭނަ އަލްވިން. އައްސަޑާޅުން ފެނިއްޖެޔޯ. ސަމީނަ ބުނެވު. އައްސަޑާޅުން ފެނިއްޖެ. އޭގެ ކަލަރު ވާކޭ ހަންޑި. ވަދެފެ. ވަގަ ބައި އެއްޗެތި ނުކައި ނުލިޔައި. ޑޭޓް ޖާވެ ވިއްލާލި. ފޮތުގެ. އިސްކޯލަށް ކެމެރާ ލާފަ ބޮއި. އިސްކޯލު ނޯޓުގެ ޑޭޓް ޖަހާފަ ނުލިޔައި. ނުލިޔައި. ބޭނުން ވާނެ ނާ. ނުލިޔާ ދަރިއެއް. ވަރަށް ބޭނުން ވާނެ. ކޭނު ނުދެން އުޅެނީ ކޭތި ދޭ. ދެން ވާ. ސެހެޒިލް. ސެހެޒިލް އެއް ދުވަހަކު ބަހެއް ނާއިނާ. މަރަށް އޮތްތާ އިނގޭ ގޯތި. ސެހެޒިލް ނުދޫކުރާމެ. ރިމޯޓް އެއްޗެތި ނަގަތޯ. ރިމޯޓް ސުއްތި އެއްޗެތި ތަޅަނީ އޮމުނި. ދެނޯ. އޭ ރަނގަޅު ދަރިންނާ. ސެހެޒިލް. ތިބާރި ބުނާ ރަނގަޅޭ. ބަލޭ ދާއިރު ބުނާ ރަނގަޅޭ. އަބަދަ ބުނާ ގޮތްނާ. ބަލޭ ދަނިކޮ ބުނަން ތި ރަނގަޅޯ. އަދެ މޮޔަ މި އެއްޗެއް މީރި. މޮޔަ މޮޔައެއްނު. އާދި. އާދި ވަރަށް ނުލަފާ ދަރި. އާދި އޮވޭނަ އާދި. އާދި ވަރަށް ނުލަފާ. އާދި ގަމޯ އެހީވަނީ އާދި ރަނގަޅޭ. ރަނގަޅެއްނު އާދި. އާދި ހަފޭލާނެ ފަޔާ އެއްކޮ. އާދިގެ ފަޔާ އަތެ ބޮޑާ މޮޔަ އާދިގެ. އެއްކޮ ކޭލާ. މީރުވާނެ. ރިޔަ ޖައްސާލާގެ އާދި ކޭލާ. ސިޒާ ސިއްދީޤް. ސިޒާ ސިއްދީޤް ވަރަށް ނުނިދަން އުޅޭ އިނގިއްޖާ. ހިތި ގޯތި ހުންނަނީ ހުރިހާ އިރަކު. ވަރަށް ފައިވާން ވަރަށް. ދާނެ ރަރަށް، ރަރަށް ދާނެ. ބަލާ ދާނެ ހުރިހާ ދަރިން ފަތީފާ އައްޗަށް ކޮރޭލާ ކޭލާން ދެނޯ. އަފްރާސް، އަފްރާސް މޮތިޔޯ. ގަހު އުކަނީޔޯ، އާ؟ މީހުން ގައިވަ ގަހު އުކަތޯ. އަޅެ ގަހު އުކާ މީހުންގެ ދަރިން ނުދޫކުރާނެ ގެމެ. އޭ. އަޒްހާން ހުސެއިން، އަޒްހާން އޮވެއުނާ. އަޒްހާން ހުސެއިން އަސްލިމާގެ ދަރި. ނުދޫކުރާނެ ދަރި. ފާޑު ކިޔައި، ފާޑު ކިޔައި، މަރަށް އިނގޭ ފާޑު ކިޔައި. ފާޑު ކީކަމަކު ފޯނު ބަލައި. ފޯނު ބަލައި އެއީ. އޮތް ބަލަނީ، މިހާރު ބަލަނީ ނޫނަންތި، އާ؟ އާނަ އޭރަކު މެ ނުދޫކުރާނެ ގެ. އަރަ ރުޅި އަރާ، އަރަ ރުޅި ގަދަވާން މަރަށް. ގެނައު، ކިޔާ ފުނާ ގެނައު. ހުނާ ގެނައު. ހުނާ އިވޭގެ މިތާ ދަމަނީ މިހާރު. މަގޭ ވައްކަން ބަލަ އޮތް ގޮތް. އާމްނާ އަލީ. އާމްނާ އަލީ މޯޗި. ކާގެ ދަރި. އާމްނާ އަލީ ނުދުކުރާމެ. ވަރަށް ފޯން ބަލަތޯ. ސަކަރޭ ތަލަ ބައި އެއްޗެއް ނުކޭ. އާމްނާ އަލީ ކިޔާ ދަރި. ވަރަށް ގިނަ ދަރި މަރަން ލިސްޓުގެ ނަން އެބަހާރި. ގިޖަ. ސިމްރާ. ސިމްރާ ކިޔާ ދަރި އޮބޮއި. އެކޮޅުގެ. އެ ދަރި އެބަ ނުދޫކުރާ. އޭރު ބޭނުން ދަރި. ވަރަށް ބޭނުން ދަރިން އޭތި. ނުދަރި އޭތި. ވަރަށް ބޭނުން ދަރިން ދީލަން. ދޭން ވާނީ ވަރަށް ބޭނުން ދަރިންގެ. އަމާން ޚާލިދު. އަމާން ޚާލިދު. ވީޑިއޯ އެއްޗެތި ބަލަނީ. ވީޑިއޯ މަގޭ. ވީޑިއޯ ބަލާއި. މަރަ ފެނޭ ބަލާ މިހާރު ބަލަނީ ތިޔަ. ބަލަ ބަލާ ހުރެގެން މަގޭ ވާ ކިޔަނީ. ބަތެއް ނުކާއި ގިނެއްކޮށް. ރޯއަޑު އިވޭ މަރަ. ދެން މިދަރިވަ ގެންދަން ޖެހެންނާ ބަލަ އުޅޭ ގޮތް މިހާރު ގާތާގެ. މޮއިތި އަމާން ކިޔާ ދަރި ޚާލިދު، އަމާން ޚާލިދު. ޚާލިދާ އެއްކޮށް ކާން. އޭރު ފައިވާން މަރަ ކާން. ގިޖާ. އޭގެ ދާތަ އޮވޭނާ. އަމްނާ އަލީ. އަމްނާ ޚާލިދު. އަމްނާ ޚާލިދު އޮވޭނގެ. އެ ދަރިވަ ވަރަށް މަޖާ. އެ ދަރި ވަރަށް މަޖާ ދަރިއޯ. އެ ދަރި ބުނާނެ އޮވޭނާ. އާ، މީ އެ ހަންޑިޔަ ވީ. މީހުން ހަންޑިޔަ ވޭތޭ. މީހުން ވޭ ހަންޑިޔަ. މޮޔަ ގޮވައިދޭ. މީހުންނެއް ނުވާނެ ހަންޑިޔަކަށް. މާ މީރި. ދެނޯ؟ މާ ވެފެ މޮއިތި ފޯނު ބަލާ ބަލާ. މަގޭގެ ވަންނަ އިރައުންތޭ. މީހުން ހުރެފެ ވާނެ. ތިބާ އަމޯ ވޭ ހަންޑިޔަ. ނުވެވުނާ. ތިބާ އަމޯ ހަންޑިޔަ ވޭ. ވާން ކެރެޔާ. ނުވެވޭނެ ހަންޑިޔަކަށް. ހަންޑިޔަ، ހަންޑިޔަ ވެވޭނެ. ހަންޑި ވާކަ ނުކިޔަވީ. ހަމަ ކޮރޭލާނެ. ކަބާދާ ވާނެކަ. އަމްނާ ޚާލިދު ކޭލާން މާ. ނުބަލާނެ. ރަށަށް ދާއިރު މާ މީހަކަށް ވެގެން ދާނެ. މީހަކަށް ވެގެން ގޮއްސެ ބަލާނެ. ހުރިހާ ގޯތި ގޯތި. އެބުރި، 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 އެބުރި ބަލާނެ. ހުރިހާ ދަރިން ކޭލާނެ. ސަޖުރާ ފާތިމާ ވަ ކޭލާނެ އިނގޭ. ބަސް ނަހާއިރު. މިހާރު އޮތީ ވިއްލާލާފަ. މިހާރު އޭން ދަރި އޭރެން ދީފު. ގިޖާ. އެ ބަދަލަށް ވިއްލާ. މެހެޒާ އައިރިން އޮންނާނެ. އަތިރި ކޮޅު އޮންނާނެ ގޯތި. ކޭލާ މޫދަ އެއްލާލާ. ކޭލާފަ މޫދަ. ވަރަށް ފައިވާނެ ދަރި ކޭލާ. ސަޔާނާ އާސިފް. ވަރަށް ދުރު ދަރިއެއް މޮއިތި. އެފަރައި. ހެނޑިވާޑި ކޮޅު ދަރިއެއް. ވަރަށް ފޯނު ބަލައި. ޓީވީ ބަލައި. މައި ދަރި ކޭލާން ސަކަރެ ތެލޭ އިރު. އަދި މަރަށް ވީޑިއޯ ކޯލް ގޮވަން ކިޔޯ. ފާތުމަ ގާތު ބުނިޔޯ މަރަށް ވީޑިއޯ ކޯލް ގޮވާރެ. އެ ދަރި ބުނިޔޯ. އެ ދަރި ސިޔާމް އާސިފް. ސިޔާމް އާސިފް އޮތް ތޭ ކޮއިފު. އެ ދެމީހުން ކާނެ މާ. އެ ދެމީހުން އެ ބުނެ މަރަށް ވީޑިއޯ ކޯލް އަތުވޭ. ދެނޯ މަ ކާން ދާނެ އިނގޭ. މަރަށް ގޮވައިފުނާ ކާނެ އާސިފް. ހުރިހާ ދަރިން މި ލިސްޓުގެ މިހިރި. މަ ދާނެ ބަލަ ލާސް ތިބާރެ އުޅެގެން ނުވާ ނުދޭނެމެ. ހަފޭލާ ގެންނާނެ. ލިސްޓެއް ލިބިއްޖެ. ލިސްޓުގަ ހުރި ހުރިހާ ދަރިން ކޭލިޔަސް ބަސް ނާހާ ދަރިން އޭރި އާނުން ދީފެ އާނަ އިނގޭ ދަރިން. އާނުން ހުރެވު ދެންނަވަގެ ރަށްރަށް ދާނު. ރަށްރަށް ގޮސް ހުރިހާ ގޯޗަކަށް ބޯދޭން ދާން ރޭގަޑު އެންމެ ނިދާ ޓޭމު ވީމެ. ފޯނު ބަލާ ދަރި ދަރިން ވަކި ވަކި މާ ބަލޭލަ ބަލޭލަ ރަނގަޅު އަތަރަ ބަލޭލަ ބަލޭލަ ވާސި މަ ތިބާގާ ބުނާނެ އިނގޭ އެ ގޯޗަކަށް ދާން ވާނެ. ހުރިހާ ގޯޗަކަށް ކެމެރާ ލާފަ އާނާނެ ހަމަވީތާ. މިހާރު ތިޔަ ދަރިން ގެންދިޔަ ސެވް މަގޭ ދަރިން ނުގެންދާލައުވޭ. އާދޭވް. ދެން ދުވާކު ނުދީފި ތިޔަ ދަރި ހުރައްޕަ ކޭލާނެގެ. ބާ ރޮޔާވަ ނުވިލާ ދެން ދުވާކު. ދަނީ މިހާރު މި ލިސްޓު ކުރި ދަރިން ހޯދަން. ދާނެ މަ ދެން ނަވަގެ ދާނެ. ރަރަށް ދާނެ ރަރު ގުރިއެތިން ރަރުން ގޯންޏަށް އަޅާގެން ގެންނާ. ރަރަށް ދާނެ. ރަރަށް ގޮސް ވަގަށް ވަގަށް ބަލާނެ ހުރިހާ ގޯޗަކަށް. ބޯ ދީގެން ބަލާނެ. ބޯ ދީގެން ބަލާފަ. ރޭގަޑު ވަންނާނެ. ގޯޗަށް ނަގަން. ފޯނު ބަލާ. އަދި ލިބޭނެ ވަރަށް ގިނަ ދަރިން ލިބޭނެ. ކެނޑިފާޓި މަގުން ފަރާގެން، ބާޑަ މަގުން އަދި ބަންޑާރަ ކޮޅުން ފަރާގެން. ހުރިހާ ގޯޗެއްގެ ދޮރު ދޮރު ކެމެރާ ލާފާނާ. ލިބޭ ދަރިއެއް އަރުވެ ގާނާނެ މަ މިތާނަ. ބަލާ ގުރި ފޯނު ބަލާ ދަރިން ސަމާލުވާނެކަން މަ ރަރަށް ދާއިރުގެ. މަ ދަރިވަ ބަލައު ވީ ގޮތް ފެހުރެސް ކޭލީ ނާ. އެހެން ތެ ބުނަނީ މި އައުމެ ގޮތް ދަރި ދަރިން ވިއްލާލައު ދެން. ހުރައްޕަ ތިޔަ ދަރި ދަރިން ބަލާ ދައު. މިހާރު ވަ ފެންނާނެ. ފޯނު އެއްޗެތި ބަލާތި. މިހާރު އޮތް ބަލަނީ ބަލަ. ހާ؟ ހުރިހާ ދަރިން ހުރިހާ ގޯޗެއްގެ ޓީވީ ލާގެން ބަލަނީއޭ. ފެނޭ ބަނާ ބަލާތި ހަންޑިއަށް ވަ. އެހެން އިރުން ފޯނު ވަ ބަލައި. ނުލިޔައި. ނުލިޔާ ދަރިން ވަ އެބާރި ނުކިޔަވައި. ބަތޭން ނުކައި. ބައި ނުކާ ދަރިން ވަކިން ކޭލަން ވާނެގެ. ހަންޑި. ބައި ނުކާ ދަރިން ވަކިން ކޭލަން ވާނެ. މަ ދޭނެ ނަން. ނަން ދޭނެ މަ ހޯދާ. މަގޭ ދަރި ނުކޭލަވުއި. މަގޭ ދަރި ރަނގަޅު ބައި ކައި. ވަރަށް ބައި ކައި އެ ދަރި. ނުކޭލަ ބައި ނުކާ ދަރިން މަ ދޭނެ. އިނގިއްޖެ؟ ކަލަރު ހާކަން ވާނީ ގޮއްސެ. ދަރިދަރިން ގައިގެ ވަގަށް ވަދެފެ ކަލަރު ހާކަން ވާނީ އިނގޭ. އެކަ ޑޭޓް ޖަހައިގެން އިސްކޯލުން އާނަ ދަރިދަރިން އެބާރި. ނުލިޔެ. ކާލި ޑޭޓް ޖަހައި ވިއްލާލަން. އެކާލި ދަރިން ކާލަން ވާނީ.